วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อลาวออก ลาวออกมื้อแลงค่ะ เป็นมื้อแลง 2 ทุ่มครึ่งเนาะ เห็นอยู่นี่ประวัติของลุงทรงค่ะ ของลุงทรง 96359 ของลุงทรงเข้าไปวิ่งรูดเนาะค่ะ วิ่งรูดเพิ่นเข้าอยู่ตัวหนึ่ง สองตัวมาหนึ่งตัวค่ะ ของลุงทรง เอฟซีลุงทรงเป็นจังใดเนาะ สายวิ่งสายรูด ปันไปนำเพิ่นก็ได้อยู่เนาะค่ะ ได้อยู่ เจ๊ตาให้เบิ่งสองงวดค่ะ ประวัติที่ผ่านมาเนาะ ให้ดูสองงวด กราบขอบบุญขอบคุณลุงทรงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอฟซีลุงทรงเตรียมแคปหน้าจอค่ะ วันที่ 24 เป็นมื้อนี้เพิ่นให้มาแล้ว แนวทางของลุงทรง เอฟซีแคปหน้าจอ ไผจะไปต่อมื้อแลงกับลุงทรงเนาะค่ะ แนวทางของเพิ่นก็ถือว่าเดินอยู่เนาะพี่น้อง หลุดไปแหน่ก็บ่เป็นหยังดอกค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเนาะค่ะ มีเข้ามีหลุด เจ๊ตาเป็นกำลังใจให้ค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม สำหรับแนวทางของลุงทรงเพิ่นก็มาให้เจ๊ตามาวางอยู่ตลอดเนาะค่ะ กราบขอบคุณเป็นอย่างสูงค่ะ เอฟซีลุงทรง มาไปตามต่อค่ะ มื้อแลง ตามต่อแนวทางใหม่ของลุงทรงกันเนาะค่ะ ไปต่อ เป็นวันพุธเนาะค่ะ มื้อนี้เป็นวันพุธค่ะพี่น้อง วันพุธที่ 24 ลาวพัฒนาค่ะ วิ่งรูดลุงทรงให้มา 9 กับ 1 ค่ะ สองตัวสี่หาง 49 19 89 41 รองค่ะ เพิ่นให้รองสามหาง 59 18 51 ค่ะ สามตัวสามหาง 149 541 519 ค่ะ วิ่งรูดของลุงทรงเด่นท่อกันค่ะ วงกลมให้เท่ากัน 9 กับ 1 สองตัวค่ะ เพิ่นเน้นให้หมดทั้งสี่หาง วงกลมให้ทั้งสี่หางเนาะ 49 19 89 41 ค่ะ รอง เพิ่นมีรองอีก ของลุงทรงเพิ่นเคยมาเทิงไอ้ตัวเน้นของเพิ่นแล้วก็ตัวรองเด้อค่ะ ลุงทรง จับตามองแคปหน้าจอไว้ลุ้นมื้อแลงเนาะ ของลุงทรงเพิ่นเคยมา รองก็มาเนาะค่ะ ที่เพิ่นเคยเขียนไว้ว่ากันนี่ก็มาค่ะ อะไรก็ไม่แน่นอนเกิดขึ้นได้เนาะค่ะ เป็นเพียงแนวทาง สามตัวเพิ่นก็เน้นให้ทั้งสามหางคือกันค่ะ ขีดเส้นใต้ เจ๊ตาก็วงกลมใส่มาให้เพิ่นเลย เน้นๆ ชอบก็จัดค่ะ ไปลุ้นกันมื้อแลงกับแนวทางของลุงทรง สามตัวสามหางเนาะค่ะ 419 541 519 แคปหน้าจอค่ะ ไผจะไปต่อกับลุงทรง แคปหน้าจอไว้ลุ้นกันใหม่ ไปต่อลุงทรงลาวพัฒนาเนาะค่ะ ไปต่อค่ะ แคปหน้าจอแล้วมาไปต่อ เป็นของใคร คลิปนี้สามเซียนดังเด้อค่ะ เจ๊ตาลงในคลิปนี้สามเซียนดังค่ะ มีลุงทรง เลขล็อกอุดร ไทยมักหวยค่ะ สามเซียนดังในคลิปนี้เนาะค่ะ เอาไปต่อ เลขล็อกอุดรค่ะ เลขล็อกอุดรเพิ่นก็เข้าไปวันที่ 22 เนาะค่ะ เอฟซีล็อกอุดรเป็นจังใดน้อค่ะ มีไผได้ไผหมานนำเพิ่นบ่ โชคดีก็ดีใจนำเนาะพี่น้อง ชอบแนวทางเดียวกัน คันได้คันโชคก็ดีใจด้วยค่ะ เอฟซี 963 59 59 ตัวเน้นตัวเจาะเด้อค่ะ 59 วงกลมให้เข้าไปเนาะ เข้าไป 59 ค่ะ ตัวเน้นตัวเจาะล่าง แบบบ่ต้องได้กลับค่ะ ไม่ต้องกลับ 59 ของเลขล็อกอุดร มาไปเบิ่งประวัติของเพิ่นค่ะ เอาหลุดไปวันที่ 19 สองงวด สองงวดเจ๊ตาให้เบิ่งประวัติเนาะค่ะ ประวัติให้ดูแค่สองงวด บ่เบิ่งหลายเป็นการเสียเวลาของเอฟซี ย้านเพิ่นจ่มให้เนาะพี่น้อง ย้านเพิ่นจ่ม เดี๋ยวเพิ่นสิมาจ่ม โอ้ย เว้าหลาย เว้าให้เบิ่งหลาย สิว่า สองงวดก็พอดีแล้วเนาะ พี่น้องเอฟซีทุกท่านว่าบ่ มีหยังก็คอมเมนต์เข้ามาค่ะ แนะนำมาได้เนาะ น้อมรับทุกคำติชมค่ะ กราบขอบบุญขอบคุณเอฟซีที่เพิ่นคอมเมนต์เข้ามา มากดไลค์กดแชร์ กดหัวใจให้เนาะค่ะ ทุกคลิปในช่องน้อยๆ ของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขล็อกอุดรค่ะ เอฟซีไผจะตามต่อเตรียมแคปหน้าจอไว้ ไปต่อกับเพิ่นเลขล็อกอุดรเนาะค่ะ มาไปลุ้นกัน เอฟซีล็อกอุดร วิ่งรูดค่ะ เพิ่นให้มา วันที่ 24 วิ่งรูด 2 กับ 7 ค่ะ 2 กับ 7 สองตัวสี่หาง 25 26 74 73 เบิ้ล 22 77 สองตัวค่ะ 274 725 วิ่งรูดค่ะ 2 กับ 7 วงกลม เพิ่นวงกลมให้วิ่งรูด 2 กับ 7 สองตัวสี่หางค่ะ 25 26 74 73 เบิ้ลค่ะ 22 77 สามตัวค่ะ 274 725 สามตัว สามตัวสองหางเนาะ 274 725 วิ่งรูดเด่นท่อกันเด้อค่ะ ล็อกอุดร 2 กับ 7 เด่นให้เท่ากันเนาะค่ะ สองตัวนี่เพิ่นเน้นให้สองหางค่ะ 25 กับ 74 สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว 725 ค่ะ ไผจะตามต่อกับเลขล็อกอุดร แคปหน้าจอไว้ค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขล็อกอุดรเนาะ ไผจะตามต่อก็แคปหน้าจอไว้ เอาไปพิจารณาค่ะพี่น้อง ชอบก็จัดเนาะค่ะ บ่ชอบก็ผ่านไปเนาะ ต่อไปค่ะ ไทยมักหวย ไทยมักหวย ลาวพัฒนา วันที่ 22 ที่ผ่านมาค่ะ ไทยมักหวย เอา เจ๊ตาบอก ไทยมักหวยค่ะ เอฟซี วิ่งรูดเพิ่นเข้าอยู่เนาะค่ะ สองตัวมาหนึ่งตัวค่ะ สองตัวมาหนึ่งตัว 963 บนสามตัวเนาะค่ะ ล่าง 59 ของเพิ่นเข้าไปห้าตัวเดียวค่ะ ก็ถือว่ายังบ่หลุดดอก วิ่งรูดเนาะค่ะ วิ่งรูดเพิ่นก็มาอยู่ตัวหนึ่งอยู่ค่ะ ก็จะเข้าสายวิ่งสายรูดเนาะพี่น้อง สองงวดค่ะ เจ๊ตาให้เบิ่ง ของไทยมักหวย ประวัติสองงวดเนาะค่ะ ชัดเจน หลุดแล้วหลุดเลย สองตัวเพิ่นบ่เดินบ่เข้า เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ กราบขอบบุญขอบคุณไทยมักหวยค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา โดยดีเสมอมาเนาะค่ะ สำหรับแนวทาง กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดไทยมักหวยค่ะ ลาวพัฒนา 4 กับ 0 ค่ะ สองตัวสี่หาง 49 48 04 03 ค่ะ เบิ้ล 44 00 สามตัวค่ะ 404 049 048 วิ่งรูด 4 กับ 0 นี่เพิ่นเด่นท่อกันเด้อค่ะ วิ่งรูด 4 กับ 0 สองตัวค่ะ สี่หาง เน้นสองหางค่ะ 48 กับ 04 เพิ่นเน้นให้สองหางค่ะ สามตัวเน้นหางเดียวค่ะ 048 ไทยมักหวยค่ะ เอฟซีไทยมักหวย แคปหน้าจอไว้ลุ้นเนาะค่ะ ถ้าชอบก็จัด ขัดก็ผ่านไปเนาะค่ะ ชอบก็จัด ชอบแนวทางคือกันก็จัดไปเนาะพี่น้อง คลิปนี้ขอให้พี่น้องโชคดีกันทุกคน มื้อแลงกับลาวพัฒนาค่ะ ให้โชคหมานๆ กันทุกคนเนาะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพมาก่อนเสมอเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ